రియల్ ఎస్టేట్ పడిపోయిందని, పాతాళానికి పడిపోయిందని అంటున్నారు చాలా మంది. నిజంగా పడిపోయిందా, ఆగిపోయిందా ఆలోచించండి. ఎలక్షన్స్ రావడం వల్ల, హైడ్రా లాంటివి రావడం వల్ల ప్రజలు వేచి చూసే ధోరణిలో మాత్రమే ఉన్నారు. ఒకసారి మీరు ఆలోచించండి, షేర్ మార్కెట్ పడిపోయినప్పుడు షేర్ కొనాలంటారు, బంగారం రేటు పడిపోయినప్పుడు బంగారం కొనాలంటారు. కానీ ఎప్పుడైనా ల్యాండ్ రేటు పడిపోయిందా గత చరిత్రలో మీరు చూస్తే? తెలంగాణ ఉద్యమం నడిచినప్పుడు కానివ్వండి, ఆంధ్ర తెలంగాణ వేరైనప్పుడు కానీ, కరోనా వచ్చిన టైంలో కానీ కొన్ని నెలలు స్తబ్దత ఏర్పడింది కానీ రేట్లు పడిపోలేదు. 6 నెలలకో సంవత్సరానికో బిజినెస్ పుంజుకున్న తర్వాత పాత రేట్లకి కొత్త రేట్లకి చాలా వ్యత్యాసం కూడా వచ్చింది. మీరు గమనిస్తే గత చరిత్రలో మీరు ప్లాట్ కొనాలనుకుంటే ఇప్పుడే సరైన సమయం. మీ దగ్గర నిజంగా డబ్బులుండి ప్లాట్ కొనాలనుకుంటే వెంటనే నన్ను సంప్రదించండి.